జెడ్ఎం హై స్కూల్ కార్నివాల్ స్పోర్ట్స్ డే కాంపిటీషన్ డే సందర్భంగా ఇక్కడికి విచ్చేసినట్టు పెద్దలు రంజన్ గారు, పెద్దలు తెలుగు ఉన్న పెద్దలకి, ఇక్కడికి విచ్చేసిన పేరెంట్స్కి మరియు పాత్రికేయులందరికీ సాయంకాలం హృదయపూర్వక నమస్కారాలు. ఇప్పుడు సార్ చెప్పినట్టుగా మ్యాక్సిమం మొత్తం చెప్పాడు. స్పోర్ట్స్లో, చదువులో, డిసిప్లిన్లో అక్కడ యూనివర్సిటీలో కల్చర్ మనకు వచ్చేది. అయినప్పటికీ ఇక్కడ కూడా స్కూళ్ళల్లో అది గుర్తు చేస్తూ పిల్లలకి ఇంత మంచి భవిష్యత్తు వారు అందిస్తున్నారంటే నిజంగా మనం మీరు గట్టిగా రెండు చేతులు చప్పట్లు గట్టిగా చేస్తున్నాం. ఈ అవకాశం ఇచ్చిన పెద్దలందరికీ, ఇక్కడ విచ్చేసిన పేరెంట్స్ అందరికీ హృదయపూర్వక నమస్కారం. జై హింద్.